我係成個人拋起，所以我好驚喎。我爭啲跌落嚟喎，我覺得。我係成個離地喎 ，Pat 你唔會咩？係可能係因為佢太突，因為我太重啊。
部機都執晒。等佢細少少先啦，係大咗。哇！成功挑戰啊！挑戰啲咩啊？挑戰水簾洞。有咩感覺啊？刺激啊！好刺激啊！好凍㗎，定係同埋我啲器材全濕咯，應該冇事。但係都 OK 嘅，好彩有歌劇嘅副歌睇。邊個話唔可以帶小朋友去冰島嘅？你帶佢嚟，喺上面啊，喺個頂度。咁食咩？其實我覺得夠㗎。好大份。咁個海鮮湯入面咧係有蝦啊，同埋有啲有魚同埋mussel咁樣咯，有啲米。鬆化 OK 㗎。First of March, it's clear to me there's something that's uncomforting. Your body has a way with me, but I'm exactly where I wanna be. But I'm a long way from home.